అందుకే ప్రతి సంఘములో 3 రకాలైనటువంటి విశ్వాసులు ఉంటారు. మొట్టమొదటి గుంపు ఎలా ఉంటారు అని అంటే వచ్చిపోయేటువంటి వారు గుంపు ఉంటారు. ఈ వచ్చిపోయేటువంటి వారు గుంపు ఏంటంటే అది ఏదో పండగనో లేకపోతే ఏదన్నా ఒక స్పెషల్ అకేషన్గానే వాళ్ళు మందిరానికి వస్తారు. లేదు, వారు ప్రతి ఆదివారం వచ్చినా కానీ ప్రతి పరిశుద్ధ దినం వచ్చినా కానీ వారు వస్తారు, ఏదో ఫార్మల్గా ఇక్కడ కూర్చొని వెళ్ళిపోతారు. ఇది మొట్టమొదటి గుంపు. రెండవ గుంపు ఉన్నది సంఘములో ఉండేటువంటి ఈ 3 గుంపులు ప్రతి సంఘములోనూ ఉంటుంది. ఈ రెండవ గుంపు ఏమిటి అనంటే దేవుని వాక్యాన్ని ఎరుగుతారు, దేవునితో సహవాసం ఉన్నది, దేవుని యొక్క సన్నిధిని వాళ్ళు అనుభవించేటువంటి పరిస్థితి వారి జీవితంలో కల్పించుకున్నను వారు ఆత్మానుసారముగా జీవించకుండా శరీరానుసారముగానే వారు జీవించేటువంటి ఆలోచన ఉంటుంది. దేవుని బిడ్డలే, దేవునితో సహవాసం ఉంది, మందిరముతో సహవాసం ఉంది, మందిరములోనే ఉంటారు, కానీ దేవుని వాక్యమును ఎరుగుతారు, దేవుని యొక్క సత్యాన్ని వారు తెలుసుకొని వారి జీవితంలో ఆత్మానుసారముగా జీవించకుండా శరీరానుసారముగా జీవిస్తారు. ఇది రెండవ గుంపు. మూడవ గుంపు ప్రాముఖ్యమైనటువంటిది. వారు దేవునితోనే సంబంధం ఉంది, దేవుని వాక్యం చేత నడిపించబడతారు, దేవునితో సహవాసం ఉంది, వారు ఆత్మానుసారముగా జీవిస్తారు, కానీ వారు శరీరానుసారమైనటువంటి జీవితాన్ని విడిచిపెడతారు. ఇది మూడవ గుంపు. ఇప్పుడు ఏ గుంపులో ఉన్నాము అనేటువంటిది భక్తి చేసేటువంటి వారముగా ఇక్కడ అందరం కూర్చున్నాం, కానీ ఇక్కడ కూర్చున్నటువంటి వారిలో 3 గుంపులు ఉండొచ్చేమో. కానీ మూడవదిగా ప్రాముఖ్యంగా దేవుని యొక్క సన్నిధి ఎరిగి దేవుని యొక్క సన్నిధిని అనుభవిస్తూ ఆత్మానుసారముగా జీవించేటువంటి వారి జీవితాలలోనట శ్రమానుభవాలు, వారి జీవితాలలో యుద్ధము పోరాటాలు ఉంటాయి. ఒకవేళ ఇక్కడ కూర్చున్నటువంటి మనము ఎవరమైనా సరే నా జీవితంలో యుద్ధము లేదు, నా జీవితంలో పోరాటము లేదు, నా జీవితంలో శ్రమలు లేవు అనంటే నీవు ఇంకా ఐగుప్తులో ఉన్నట్టే, లేదంటే నువ్వు మొట్టమొదటి 2 గుంపులో ఉన్నట్టే. మన జీవితంలో యుద్ధము, పోరాటము, శ్రమలు అనేటువంటి అనుభవం ఎప్పుడు వస్తుంది అనంటే ఆత్మానుసారముగా జీవించబడితేనే. అందుకే ఇది రెండవ గుంపు ఏమిటి అనంటే భక్తి చేసేటువంటి గుంపే, కానీ ఈ గుంపులో 3 కలిసి ఉంటారట. ఏ గుంపులో ఉన్నాం మనం? సంఘము అనేటువంటిది అది భక్తి చేసేటువంటి గుంపులో ఉండాలి. అంటే దేవుని మీద ఆధారపడాలి, దేవునిలోనే ఆనందించాలి, దేవుని చేత నడిపించబడాలి. ఇది భక్తి చేసేటువంటి వారి గుంపు.